许是在心中头上命案。无论谁定的凶，都能相容，臣愿与李公公当场决死。皇兄，你来看。 皇上、王爷、李公公与王子明的血都融在一起了。 娘娘，好像是王爷的声音，深夜来见，不知出了什么大事，快快有请。呀，为这世间嫔妃，连杀头之罪。须望他背后再痛打。大礼，为皇兄呈献官府用礼。 好，今日朕一定要操好家常御礼。来。玉清啊，你可记得，朕当年在此杏花林中吟一曲金凤舞，而喜获官的。 引舞结缘，臣婢记得。好，今日朕请再赏金凤舞。啊，玉清，你问他们，你问你当年是金凤舞， 哦，一番相送，风韵各有千秋。 啊，你不说实话啊？能舞，他们怎能官的相送？冷知识倒各有千秋。不知其中可有观众之成？ 皇兄，臣婢府中的歌舞伎，可不比他们差呀。 你呀，你呀，你可是也了。他们可都是官宦千金，是朕命人叫起金凤舞，只要中意，朕即刻赐婚。 他因我赐婚是何意？是非今日我的。莫非皇儿举此心，为出真相生离去？有先帝之臣。来来来，告诉朕，他是谁？ 哎，他早已嫁人，不说也罢。 呀呀呀！你不该爱他的姑，不该爱的女人。 皇兄啊，这哪里由得自己呀？ 可他已经不属于你。 臣女只是想想罢了。 只要7年，就是他人。 大人，大人，臣女必生生世世，再也不会提及他了。 只怕生生世世，你永远也忘不了他。 皇上，皇上！禀皇上，在下奉旨行刑，不晓他爹是汉王，只要再见皇上一面。 不见。 皇上不见，万万死不肯去。 是，快怎么了？快！ 婉儿，这也是你教的？这不过虚晃一枪，你就露了真情。你为什么要泄露真情？为什么？你就不能一直欺瞒朕到死吗？为这皇位，朕杀了几个兄弟，只留下你，这唯一的亲戚呀！这新政，你敢见朕的人，朕宠爱他，他才会活着。这世上还有什么人可以相信？还有什么人可以相信啊？ 皇兄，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 皇兄。皇兄，皇兄啊！你且去同华盖等人，来这查问清楚，自会进一步交代。皇兄死得果然千里，冤亲，冤亲，好久不要听你这样哄我了。皇上曾经说过，与你无关， 可你是我的。小姐，不怕，事情什么都不用怕了。 娘娘，我的娘娘。这是什么？娘。